学长只是回头夸一句老师耳环很漂亮，还提到他失踪的孙女儿也有一对，这让70岁的老人瞬间意识到眼前的学生一定与孙女的失踪有关，因为这对耳环正是孙女失踪当天他亲手送给孙女的生日礼物。伊莎贝尔原本想拨打报警电话，但想起警方过去的无能，他心中涌起更坚定的念头，必须亲手逼出真相。于是他走向厨房，在学长看不见的地方悄然在咖啡中下的药。当贝尔特兰从昏迷中醒来时，发现自己被绑了起来，而那个慈祥的钢琴老师手里正握着一把锤子，逼问他2年前那个夜晚他的孙女究竟去了哪里。这个问题的答案还要从那个命运的夜晚开始说起。2年前，西班牙南部弗里西利亚纳小镇的地平线，古老的白墙红瓦在金色余晖中闪闪发光。这个依山傍海的小镇向来以宁静祥和闻名，居民们世代传承了朴素的生活方式。在一栋典型的安达卢西亚式住宅里，70岁的伊莎贝尔送给17岁的孙女维罗一对造型独特的耳环。维罗的眼睛立刻亮了起来，由衷地赞叹她们的美丽。伊莎贝尔得意地透露，她忍不住也给自己买了一对。这个细节看似温馨，却为后续的悲剧埋下了关键线索。短暂的温情过后，维罗表达了感谢，随即匆匆离开。祖孙之间的告别带着明日午餐的约定，氛围依旧轻松而温暖。回到家中，维罗精心打扮，桌弄让他显得格外亮眼。此刻他正沉浸在青春的悸动与对夜晚的期待中。父亲在临行前叮嘱他务必在凌晨2点前回家，而年轻的韦罗却希望能延长至3点。看似简单的分歧，折射出2代人之间既亲昵又微妙的拉扯，也暗示了这场夜晚即将发生的不可预知变故。当韦罗走出家门与好友玛塔会合时，2个女孩兴奋地讨论即将开始的夜晚。一路上他们忍不住抱怨高跟鞋带来的酸痛，却依旧笑着向前奔跑，仿佛迫不及待地要投入这场盛大的狂欢。不久之后，他们拦下一辆顺风车，带着毫无顾忌的笑声钻进车里，车辆载着他们驶入夜色，灯火渐渐远去，笑声与喧闹也随之消沉在无边的黑暗中。时间来到第2天，伊莎贝尔早都准备好孙女最爱吃的菜肴，却始终没有等到维罗的身影。电话一次次拨出，却始终无人接听。焦虑之下，他只好联系儿子，但得到的回应同样茫然。为了确认情况，他又拨通了孙女儿陆佩的电话，然而很快便传来答案，这叫维罗并没有回家。不安的情绪逐渐扩散，仿佛一层阴影笼罩了整个家庭。很快消息在小镇上传开，街头巷尾都有人开始寻找，呼喊声此起彼伏。当民间搜索毫无结果时，专业力量终于介入。刑侦部门的警官正在接手案件，玛塔的父亲也动用自己的势力全程搜索。时光一天天流逝，可1周之后依旧没有任何关于维罗和玛塔的线索。在调取并查阅大量监控录像后，警方终于捕捉到2个女孩当晚的身影。画面显示，她们当晚乘坐的一辆蓝色的福特汽车后就彻底消失了。顺藤摸瓜，警方很快将司机何纳斯逮捕。面对质疑，何纳斯拼命解释，坚持声称自己只是将2个女孩送到岩石路附近后便再未见过她们，还揭露她们是与朋友见面。警方立即出动，在岩石路一带展开地点式搜索。很快他们找到属于维罗的夹克，而更加令人震惊的是在夹克和附近长椅上发现的血迹。法医检测结果证实，那点血液正是来自维罗与玛塔。这一发现彻底改变了案件的性质，原本的失踪案逐渐升级为可能的谋杀案。血液证据昭示着暴力的存在，也意味着2个女孩的生命安全正处于最危险的境地。参与搜救的每一个人心中都沉甸甸的，因为这样的迹象往往预示着最坏的结果。数日后，一个夜晚的约捞行动带来了残酷的真相，渔民意外打捞起玛塔的遗体。这一消息如同晴天霹雳，吹得击碎了人们最后的希望。年仅17岁的少女就此永远停留在了那个节庆之夜。玛塔的葬礼上，几乎全体居民都自发前来送别。警方在玛塔葬礼后并未停止搜寻，家长向伊莎贝尔保证，维罗一定会被找到。时光荏苒，2年时间悄然流逝。弗里西利亚纳的街道依然古朴迷人，但对某些人来说，这里永远不再是从前的样子。带着新闻正播报着案件的最新进展。接着站在案发地附近，直到这里正是2名少女最后被看见的地方。她们当时登上一辆蓝色的福特轿车。几天后，玛塔的遗体被发现漂浮在海上，尸检结果揭示出明显的暴力痕迹，甚至还包括性侵的证据。而维罗的遗体始终没有找到。长时间的搜寻最终在法官的命令下被迫终止。案件留下了大量未解的疑问，目击者寥寥无几，证据始终不足。最早被逮捕的是一名德国籍男子约翰内斯，他在本国就有多项犯罪前科。虽然警方很快排除了他的直接嫌疑，但他在获释数日后便选择自尽。与此同时，本地青年何纳斯也曾被拘留，他的最后一名见过2名少女的目击者，却因缺乏确凿证据而被释放。他的供述始终无法被证实，却也不足以让警方将他定罪。2年过去，调查几乎陷入停滞，嫌疑人名单越来越模糊，案件也在公众的关注与质疑声中被逐渐推向悬而未决的结局。但伊莎贝尔始终无法走出失去孙女的阴霾，儿子劝他放下过往，试图让生活继续前行，但在他心中，这样的结局绝不可能被接受。
他反复坚称生要见人，死要见尸，这是唯一能让他安息的答案。带着这种执念，他再度找到警长，他毫不掩饰自己的愤怒。这因警方从案件开始便存在严重失误，尤其是在释放何纳斯之后，他坚信那名青年必然知道更多隐情，却始终没有说出口。在他的质问中，最尖锐的疑问被抛出：是谁杀死了他的孙女？又是为了什么？维罗生前与所有人都相处融洽，从未卷入过麻烦，如此无辜的女孩为何会以死亡收场？情绪的崩溃让他几乎无法承受这份痛苦，鸡蛋安慰他称已经尽了全力，但伊莎贝尔并不相信。他将怀疑的矛头直指玛塔的父亲，认为维罗之所以遇害是因为与玛塔在一起。小镇上人人都清楚玛塔的父亲拉斐尔是什么人，他渐渐其中另有隐情。警长强调没有任何证据支持这种说法，然而伊莎贝尔心中的疑云并未消散。他提起拉斐尔涉及毒品交易，甚至怀疑那名德国嫌疑人的死亡可能与他有关。虽然警方再三保证已调查过拉斐尔的社交圈与行动轨迹，并未发现可疑之处，但他仍旧毫无动摇。他直言自己并不惧怕那个男人，反倒质问警方是否因为畏惧而退缩。不久之后，伊莎贝尔主动踏入拉斐尔的住所，他没有寒暄，径直切入主题，质问孙女当晚究竟发生了什么。他坦言自己无法在未知中继续生活下去，如果真相被永远掩埋，他的人生已经停滞不前。Verónica, ¿por qué? ¿Y mi Marta? ¿Qué? ¿Y Marta por qué? ¿Por qué la mataron? ¿Por qué la violaron? ¿Por qué la echaron al mar? Pero tú tienes que tener más información, no sé, a través de tus socios o de amigos. 拉斐尔强调自己已经竭尽所能，从最初信任国民警卫队，到后来采取了一些手段，直到那些手段无法言明。当伊莎贝尔离开时，警告他不会放弃。拉斐尔愤怒地咒骂他是疯老太婆，然而在他内心深处，也许对伊莎贝尔的坚持有着某种理解和同情。晚上，伊莎贝尔查到何纳斯住在一艘船上，于是他拿着餐刀悄悄摸进了房间，没想到被何纳斯当场发现。他反应迅速，将刀从他手中夺下，冷声制止他的鲁莽。情绪稍稍缓和后，伊莎贝尔直言虽然难以相信，但此刻何纳斯是他唯一能抓的救命稻草，因为他是最后一个见过孙女的人。他恳求何纳斯理解，警方已经放弃，可他不会。他坚决表示不能让真凶逍遥法外。何纳斯声称自己无能为力。伊莎贝尔追问，如果不是他干的，那么是否可能是玛塔的父亲拉斐尔？ De todas formas, él está tan perdido como tú. ¿Qué sabes tú de Rafael Salazar? ¿Cómo estás tan seguro de que él no sabe nada tampoco? 何纳斯终于吐露出隐藏已久的过往。他被警方释放之后，旧人对他充满敌意，谣言四起，认为他就是罪魁祸首。某个夜晚，下班后的他遭遇袭击，被拖进了一个仓库，而在那间昏暗的屋子里站着的正是拉斐尔。之后他遭到拉斐尔的残酷殴打，随后他被迫失业，再无立足之地，生活被彻底摧毁。说到这里，他神情苦涩，事已如今潦倒的困境皆因那一役而起。伊莎贝尔对他的遭遇表示惋惜，但仍恳求他讲出那晚的经过。他知道只有真相才能让自己获得哪怕一丝慰藉。赫纳斯无奈回应，是的自己无法提供新的线索，但在伊莎贝尔的坚持下，他还得回忆起那段关键的时光。那是晚上10点左右，他正准备驱车参加大学同学聚会。恰在此时，维罗与塔玛从急着方向走来。赫纳斯与塔玛几乎素不相识，但对维罗早已有所耳闻。他在小镇上从不默默无闻，人人都记得他灿烂的笑容。原本何纳斯想邀请他们一起参加同学聚会，但两人却表示已有约会，要去见一个朋友，是谁他们并未细说。在车内的片刻，维罗从包里拿出一对耳环戴上，那是绿色的饰品，造型独特却显得笨拙。何纳斯记得塔玛嫌弃他们丑陋，而维罗只得淡淡承认这对耳环并不漂亮，但他依旧选择佩戴。他没有解释理由，只留下一个意味深长的微笑。所谓2名少女让他在路边停车，他们挥手告别，转身走入夜色之中。拿着何纳斯最后一次看见他们的身影，也是案件谜团的真正开端。出于对孙女的怀念，伊莎贝尔在这戴上那对与孙女同样的耳环。第二天，伊莎贝尔依旧回到日常的钢琴教学，学生贝尔特兰如常到访，练习中略显生硬。他内心提醒要让琴声带有情感，而不是如同机械般冰冷。对他而言，这不仅是音乐的指导原则，更是人生的信念。拒绝麻木地接受现实，始终坚持用情感去追寻真相。然而就在这个看似平常的时刻，一个令人震惊的细节正悄然出现。贝尔特兰不经意地提起那对耳环，让他想起了维罗。他的语气随意，却无意间泄露出一个惊人的问题：他怎么会知道维罗佩戴过那样的耳环？因为维罗直到何纳斯送他们前往岩石路时才真正佩戴。换而言之，贝尔特兰之所以知道耳环的存在，只有一种可能：他在那之后仍旧见过维罗。伊莎贝尔原本想拨通警长的电话，但念及警方过去的无能，他心中涌起更坚定的念头，必须亲手逼出真相。
于是他悄然在咖啡中下了药。当贝尔特兰醒来，发现自己被绑起来时，他的震惊和困惑反映出事态的严重性。¿Qué ha pasado? No me encuentro bien. ¿Por qué estoy así? Por los pendientes. Se los regalé a Verónica ese mismo día, pero ella no se los puso. Hasta que Jonás las dejó en el camino de Peñones. Tuviste que verla después, Beltrán. Los putos pendientes. ¿En serio? Ya está, Isabel, corta esto porque se te está yendo la olla, no. ¿Y cómo sabías que Verónica tenía unos pendientes iguales? Tuviste que verla después, Beltrán. Isabel, estás delirando, ¿vale? Y esto ya no tiene ni puta gracia. ¡Ya! Esto nunca ha tenido gracia. Hijo de puta. ¡Isabel！ 见这小子依旧揣着明白装糊涂，伊莎贝尔的耐心彻底被消磨殆尽。他缓缓转身，从桌旁拿起那把沉重的锤子，下一秒毫不犹豫地朝他的膝盖砸了下去。事到如今，贝尔兰特依旧坚称自己什么都不知道，从未见过维罗和塔玛。他又声称维罗是自己的朋友，绝不可能伤害他。这一刻，他的眼神似乎真诚，甚至令伊莎贝尔短暂动摇。他最终决定松开束缚，却抛出了最后一个问题 ：“Por favor, Beltrán, yo te suelto, pero dime al menos cómo sabías que Verónica tenía unos pendientes como los míos. Me los enseñó. Sí, no sé cómo no me acordaba. En la feria. Le encantaban y dijo que se los regalaste tú y que eran preciosos。”但这个回答立刻露出破绽。叶莎贝尔清楚记得，和纳斯说过，孙女戴上耳环时并未表现出喜欢，反而觉得她们笨拙丑陋，从未说过美丽二字。谎言与事实的冲突如同一道清晰的裂痕，赤裸裸地摆在眼前。在极度的逼迫下，贝尔特兰终于崩溃。他舍得那晚去了和维罗塔玛一起去了一个秘密派对，表面上只是场狂欢，但背后却充斥着不堪言说的肮脏交易。那是一个为足球运动员和名流准备的私人聚会，他被要求带去年轻女孩，越年轻越受欢迎。Ay, Verónica, claro era. Verónica, ¿qué ibas a decir de Verónica? Dime, Verónica, ¿qué? Habla, venga. Verónica se sacaba un dinero. Y Marta también. ¿Qué coño estás diciendo? Sí. Venían, se ponían hasta arriba y follaban con quien les daba la gana. ¿Qué? ¿Eso querías oír? Yo me follé a Verónica y a Marta. Mentira. Y luego se fueron con unos viejos porque eran famosos. ¡Con Carlos Jaén, el de la tele! 甚至知名电视主持人哈恩也在其中。随着描述的深入，言辞愈发污秽。这些言辞如同利刃，深深刺入伊莎贝尔的心口。他怒吼着让他闭嘴，无法容忍自己的孙女儿被如此亵渎。对峙的气氛在瞬间失控，情绪的临界点被彻底击穿。当喧嚣与咒骂逐渐归于沉寂，贝尔特兰倒在面前，声音消沉在空气中。屋内只剩下伊莎贝尔急促的呼吸和压抑的怒火。反应过来的伊莎贝尔迅速擦着掉钢琴上的血迹，手忙脚乱地清理现场。他正准备将尸体搬进冰箱，企图隐藏这场突如其来的暴力。然而就在这时，追究者塞菲里诺却意外地从后门钻了进来。更糟的是，贝尔特兰并未完全死去，他在冰冷的地板上猛然清醒，虚弱的伸手摸到手机，试图拨打报警电话，可呼吸戛然而止，声音停留在半途。他最终彻底咽下了最后一口气。毫不知情的塞菲里诺从怀里掏出2张歌剧票，郑重地邀请伊莎贝尔与他同行。伊莎贝尔听着心头的惊惧，为了尽快将他打发走，只能慌乱中答应下来。回到屋中的伊莎贝尔急忙将电话挂断，然后将冰箱里的食物全部倒出，将尸体放了进去。下午时分，街长突然来到伊莎贝尔家中，此行是为了询问他关于学生贝尔特兰失踪的情况。贝尔特兰是来自当地一个富裕家庭，凭着在伊莎贝尔那里接受钢琴课程。这位年轻人的失踪在社区中引起了不小的关注，因为他平时行为规律，很少有反常表现。街长详细的解释失踪的时间线。贝尔特兰当天早晨离开家时，告诉家人要去上音乐课，从那以后就完全失去了踪迹。家人尝试联系他，但电话无人接听，所有熟悉的地方都找不到他的身影。更令人困惑的是，在上午10点03分，贝尔特兰拨打了一个紧急服务电话，但在整个通话过程中，他没有说任何话。手机小塔的数据显示，这个神秘的电话是从伊莎贝尔家附近拨打的。这里是一个相对偏僻的地区，住户稀少，这种地理特征使得定位范围虽然不够精确，但却将怀疑的焦点集中在了少数几户人家身上。伊莎贝尔听到这个消息时，脸上闪过一丝几乎察觉不到的紧张，但他很快恢复了镇定。他确认贝尔特兰确实在当天上午来上过课，但整个过程并不顺利。他回忆着那堂课堂的细节，连着试图练习肖邦的几首马祖卡舞曲，但贝尔特兰显得心不在焉，表现得很匆忙。
最终提前5分钟就离开了。当街长询问贝尔特兰是否提到要去某个地方或者见什么人时，伊莎贝尔表示他们在课堂上很少进行私人交谈。但当被问及是否注意到什么异常时，伊莎贝尔沉思了一会儿，然后承认贝尔特兰确实看起来有急事，似乎急于赶去某个地方。在谈话过程中，街长注意到厨房里正准备大量的食物，各种肉类摆满了台面，看起来现在在为很多人准备伙食。伊莎贝尔解释了他的大冰柜坏了，为了不浪费食物，只好一次性全部烹饪。送走警长后，伊莎贝尔带着新发现找到了拉斐尔，将线索一一告知。那天夜里，2名女孩并非去往普通的聚会，而是被卷入一个极其不寻常的派对。场地里酒精与毒品泛滥，足球运动员与公众人物混杂其中，年轻女孩被当作个人消遣的对象，以陪伴换取金钱。¿Se lo ha dicho el tonto de la Guardia Civil? No, Muy bien. ¿Quién eran esa gente? solo sé el nombre de uno de ellos, pero es el último que estuvo con las niñas. O dime el nombre, Isabel. Cuando hables con él, quiero estar Que presente. me digas el nombre, Isabel. Te lo digo. Pero me tienes que hacer un favor. Necesito que te deshagas de algo. 不久之后，电视主持人韩在出差途中遭遇拉斐尔的绑架。另一边，塞菲里诺穿着笔挺西装来接伊莎贝尔，却被伊莎贝尔冷漠而坚定地拒绝在门外。刚回到屋内，他的电话突然响起，是儿子传来的消息。调查人员翻查了贝尔特兰的电脑，意外发现了他与维罗的多张亲密合照。照片背景显示，那正是一场奢华的私人派对，而拍摄地点赫然就在2年前岩石路附近的别墅。与此同时，警方的法医小组开始对别墅进行勘查。但2年过去，现场早已没有留下多少有用痕迹。更糟的是，别墅的租赁方被查明是个空壳公司，彻底断绝了追查的线索。就在一切似乎再度陷入僵局时，调查出现了转机。记录人员增强了派对的照片，虽无法辨认车牌，却清晰地拍下了2辆豪华车的轮廓，一辆劳斯莱斯，一辆法拉利，两者皆是鲜艳的红色。警方意识到这可能是突破口，便找到有豪车售卖和租赁业务的拉斐尔，希望他能协助辨认车型，甚至提供当晚的租赁记录。然而拉斐尔的态度强硬，坚称自己既没有记录车辆，也不曾到场。他愤怒指责警方这些年来对自己和家人的骚扰，电话被监听，办公室被监控，却始终一无所获，只是让自己蒙上嫌疑。面对警长所谓的即将实现的正义，他冷笑不屑，反而质问是谁将这类照片泄露给媒体。言辞间，愤怒与挑衅交织，最终他下达逐客令，将警长赶出家门。紧接着，媒体迅速放大了这场风暴。2年来几乎沉寂的少女失踪案突然迎来了爆炸性的突破，亲密照片被公开，画面中除了维罗和玛塔，还出现了新近失踪的青年贝尔特兰。根据国民警卫队的说法，照片的拍摄地点正是岩石路的一座豪华别墅。随着曝光的发酵，警方将寻找贝尔特兰提升为最高优先级，并公布了一段贝尔特兰拨打紧急电话的录音，在背景里还能清晰地听见一段诡异的口哨声。调查人员呼吁公众，如果有人能辨认出这段旋律，或对照片有任何了解，都应立即与国民警卫队联系。伊莎贝尔猛然意识到，录音里那刺耳的口哨声正是塞菲里诺来找他时习惯吹奏的旋律。这个细节让他心头一紧，仿佛一只看不见的手正将他拖入更深的疑云之中。就在他心生惶恐的当口，拉斐尔的电话打了进来。拉斐尔透露，他绑架了主持人韩恩，确认对方并非真正的凶手，但他透露了一个关键细节：当晚派对上曾出现过第3名少女，她有着阿拉伯人的特征，额头带着明显的印记，并且在最后与维罗2人一同离开了别墅。如果能找到她，也许就能拼凑出真相的完整图景。伊莎贝尔心中燃起新的希望，决定追查这个神秘的女孩。在返回的路上，塞菲里诺再次拦住了他。男人的笑容看似无害，却在下一刻揭露了骇人的细节。他提起那段录音中的口哨旋律，是在当场吹奏了出来。这个发现让塞菲里诺占据了绝对的上风，他清楚地知道这个信息的价值和威力。更令人震惊的是，塞菲里诺直接告诉伊莎贝尔，他知道贝尔特兰是在他家里拨打的那个紧急电话。这个指控如果属实，将使伊莎贝尔陷入极大的麻烦，因为他之前向警方隐瞒了这个关键信息，这种隐瞒本身就足以让他成为案件的重要嫌疑人。塞菲里诺建议他们找个更私密的地方谈话，但伊莎贝尔坚决拒绝，要求他当场说出想说的内容。塞菲里诺终于露出了他的真实面目，他用威胁的话语告诉伊莎贝尔，他可以选择性忘记关于贝尔特兰电话的事情，但前提是伊莎贝尔必须接受他的陪伴。这种赤裸裸的敲诈行为显示了塞菲里诺多年来对伊莎贝尔的所谓关心，实际上是一种病态的执迷和控制欲。伊莎贝尔的回答毫不留情且极其尖锐，他直接称呼塞菲里诺为变态，并指出他从15岁时就这样，只不过现在他不只是个变态，还是个老变态。这种直接的侮辱暴露了他对这个男人多年来真实的厌恶，也显示了他即使在危险的情况下也绝不妥协的坚强性格。面对伊莎贝尔的拒绝和侮辱，
不久之后，伊莎贝尔独自走进孙女曾经就读的中学，她以帮助陆佩为由，请求调取维罗的学籍档案。这呢是想让陆佩看到姐姐并非完美无瑕，从而学会正确看待她。可实际上，她真正的目的是追查那名额头戴着胎记的神秘女孩。在一份份资料中，她终于找到了目标，女孩名叫贾米拉。伊莎贝尔立刻向老师探寻情况，老师回忆起这个学生，真的贾米拉的确在学校就读过，只是没完成整个学年便突然离开，据的是全家人匆匆搬迁到了别处，具体下落在无人知晓。在返回的路上，伊莎贝尔发现家门口聚集了大量警察。Buenas, Isabel. Siento molestarla, pero hemos recibido una denuncia. ¿Qué? Sí, un hombre ha llamado diciendo que él aparecía en la grabación de la llamada de Beltrán y que se encontraba aquí, en su casa. Eso es absurdo. Ya, pero tenemos que comprobarlo. Aparque y la espero aquí. 伊莎贝尔表现出适度的愤怒和困惑，虽然这是荒谬的指控，他暗示自己知道是谁做的举报，并将此描述为某个男人无法拒绝被拒绝后的报复行为。他的解释听起来合理且令人同情。接着到了70岁，有些男人仍然不会放弃纠缠和骚扰。然而，既然解释搜查的必要性，除了这个举报外，他们还有技术证据支持。贝尔特兰的手机确实被定位到了这座房子或者附近区域。面对这种情况，搜查是必要的法律程序，无论他们个人的关系如何。法医人员很快在伊莎贝尔家中发现了令人担忧的证据，在厨房地板上，他们发现了明显的血迹痕迹，血液从厨房开始延伸到了其他区域。当警方询问这些血迹的来源时，伊莎贝尔保持镇定，觉得这些血迹来自他从坏掉的冰柜中取出的肉类，肉质在备运过程中滴落在地板上。在等警察检查那个据说坏掉的冰柜时，却发现了一个令人困惑的情况：冰柜并非完全空置，而这装满了各种肉类制品。这个发现与伊莎贝尔之前的解释形成了明显的矛盾，让他的说法显得更加可疑。很显然，拉斐尔帮他处理了尸体，还帮他填满了冰箱。伊莎贝尔迅速调整了解释，他生的这些肉类是他儿子为餐厅准备的食材，他在修理冰柜时临时储存在这里。这让对这些解释保持着职业的怀疑态度，但表面上接受了他的说法。他告诉伊莎贝尔，发现的血液样本将被送往实验室进行详细检测，几天后会有结果。伊莎贝尔以一种几乎令人不安的镇定回应，接着认为检测结果只会显示出血成分。送走警察后，伊莎贝尔知道留给自己的时间不多了。当晚，他将查到的信息交给拉斐尔，拉斐尔带着他来到仓库。主持人汉恩已经被折磨得不成人样，拉斐尔要求汉恩向伊丽莎白重复他之前在逼迫下承认的内容。在威胁和恐吓的压力下，汉恩再次开始描述那晚的经过。他确实参加了那个派对，承认那里有毒品和酒精，但他坚持声称没有任何人被强迫参加。他试图为自己辩护，说的那些女孩是自愿参与的，她们可以获得一些报酬。当被要求提供更多细节时，汉恩透露了一个关键信息：派对是由贝尔特兰组织的。在派对过程中，汉恩确实与玛塔发生了关系。之后，玛塔开始感到身体不适，可能是药物或酒精的副作用。这时，维罗展现了姐妹之间的关爱，他决定带着不舒服的玛塔离开了派对现场。更重要的是，他们离开时还有第三个人，一个脸上有胎记的阿拉伯女孩。汉恩强调，他之前从未见过这个女孩，不知道她的身份和背景。三个女孩一起离开后，他就完全不知道后来发生了什么事情。汉恩绝望地强调自己的清白，他发誓没有伤害任何人，并表示愿意支付任何金额的赎金来获得自由。他的恐惧是真实的，他意识到这两个人的愤怒和绝望可能会让他们做出任何事情，但他的求饶没有换来怜悯。拉斐尔最终还是冷冷地做出了决定，没有给他任何活路。就在这时，伊莎贝尔接到了儿子的电话，陆佩因无法承受外界的流言，选择吞药自尽。好在抢救及时，他才从死亡边缘被拉了回来。醒来后的陆佩质问那些关于姐姐的流言真的是真的吗？每天冷酷的曝光照片，试着将恶毒的辱骂直白地倾跌到他的电话里。Cabrones. Ya le he dicho que es mentira. Claro, escucha a tu padre. Tú sabes que eso no es verdad. Solo querría volver a verla, aunque solo sea una vez, y volver a abrazarla. Quiero volver a estar con ella. Por favor, no digas eso. Lupe, no digas eso. La he hecho mucho de menos. Necesito hablar con ella, aunque solo sea una vez. Lupe, no digas eso. 这份痛苦让在场的每一个人心如刀割。然而就在绝望的边缘，父亲竟脱口而出：“维罗还活着。”这句话宛如惊雷，瞬间击碎了所有人的情绪防线。伊莎贝尔和陆佩同时愣在原地。真相终于浮出水面。拉文和纳斯将两个女孩送到岩石路附近后，维罗带着玛塔前往别墅。玛塔有些紧张，捂着肚子说自己胃痛，维罗却安慰她，喝点酒就会好起来。他轻描淡写的劝说，这不过是个普通的聚会，有音乐，有舞蹈，有俊朗的男孩，而且只要出现就能拿到钱。来到别墅门口，贝尔特兰笑意盈盈地迎接他们。很快，维罗和玛塔换上他准备好的衣服，手里被递来一粒药。玛塔原本犹豫，可看见维罗毫不迟疑地吞下，
也只得跟着咽下去。灯光闪烁，音乐震耳欲聋，猎人走进舞池，酒精与药片迅速在体内发酵，玛塔的身体开始失控，视线模糊，步伐踉跄。就在此时，他们看见了一个熟悉的身影，电视上的知名主持人韩恩。此刻娱乐圈的光鲜外衣与权势阶层的腐败现实赤裸裸地交织在一起。随着药效袭来，玛塔的状态越来越糟，韩恩家的不省人事竟将他拖进洗手间。可等维罗找到塔玛时，一切已经发生了。清醒后的玛塔声称自己遭到侵犯，坚决要报警。可维罗清楚，如果事情曝光，外界只会将他们污名化，认为他们是那天出席派对的女孩，没人会相信这是强暴。Ese cabrón tiene que pagar. Y si mi padre me parte la cara, por puta que me la parta. O que le da un tiro a Carlos Jaén. 绝望之中，塔玛将一切归咎于自我，痛骂自己肮脏不堪。他甚至举起酒瓶，宁愿自杀，也不愿背负这样的耻辱。维罗试图阻止，却在争执中被玛塔划伤了脖子。维罗愤怒地推了他一下，却没想到玛塔后脑重重地撞在岩石上，瞬间没了声息。那一刻，所有的喧嚣被死寂取代，悲剧无法挽回的发生。维罗带着满身的恐惧与悔恨回到家中，向父亲坦白了这场噩梦。他哽咽地承认一切只是意外，从未想过要伤害好友，但结果却夺走了一条无辜的生命。父亲听后面色骤变，他明白这不仅仅是一个错误，而是一场足以摧毁整个家庭的灾难。维罗哭喊着要去自首，可父亲却坚定地摇头。他深知玛塔的父亲是谁，那是拉斐尔，一个以暴力与狠辣闻名的人。即便真相是意外，他也绝对不会放过维罗。那一刻，父亲眼神坚定，告诉女儿无论如何都不会失去他。在绝望与保护的交织中，父亲做出了选择。他带着女儿冲往事故现场，收起她的外套和一切可能留下痕迹的物品，将玛塔的尸体抬进后备箱。夜色下的码头成为最后的归宿。父女俩将船驶向无边的海面，在沉重的沉默中，合力将尸体抛入大海，连同手机一同沉没在黑暗的深处。为了切断一切追踪的可能，父亲安排维罗秘密前往摩洛哥，将他交托给好友照料。他安慰说，这只是短暂的避风头，等风声过去便能归来。但维罗心知肚明，这并非几天的躲避，而是一场没有归期的放逐。伊莎贝尔得到真相后，愤怒地质问儿子安东，维罗在摩洛哥究竟要待多久？是等事情平息，还是永远？在他眼里，这根本不是保护，而是将他活埋在异国他乡。Nos íbamos a ir a Brasil. Tenía mirada una casa en Sao Paulo. Allí nadie nos encontraría. Pero ahora con todo lo de Beltrán y el chalet y la policía husmeando de nuevo, ya casi tenía el dinero que necesitaba. A Brasil. ¿Y a mí? ¿Cuándo pensabas contármelo? ¿Cuando estuvierais allí? ¿Eh? 2 años, Antonio. 2 años. Sin dormir, sin vivir. Sin poder dejar de pensar qué le habían hecho a Verónica. ¿Eh? ¿Te da igual a ti o qué? No podía contárselo a nadie. Era la única forma de protegerle. Serás imbécil. No eres consciente de lo que has hecho, ¿verdad? La has convertido en una fugitiva para el resto de sus días. Eso es protegerla. Hoy te creerás el gran protector de esta familia, pero no eres más que un cobarde. Hijo, tenías que habérmelo contado a mí, porque yo... ¿Por qué? ¿Qué? ¿Qué ibas a hacer? ¿Me ibas a ayudar? ¿Eh? Como cuando nacieron Verónica y Lupe. O cuando a mi mujer le diagnosticaron el cáncer. ¿Dónde estabas mientras se la comía el bicho? ¿Dónde? Te lo digo yo. En tus putas comunas hippies a las que te largaste a vivir tu vida cuando tenía 15 años. ¡15 años, joven! ¿Cuándo has estado en mi vida? ¿Cuándo? Nunca. Tú eres una egoísta que cuando se hizo mayor decidió que le apetecía jugar con las nietas. Por eso volviste. No me vengas con mierdas de que tenía que haber confiado en ti. Si he contado lo de Verónica, ha sido por Lupe, no por ti。伊莎贝尔追问维罗县的灾难，安东透露，维罗当时去了在摩洛哥暂避一时，但6个月后便消失无踪，只在每周5通过3天的座机与他们保持联系。Tú y yo no somos los únicos que sabemos lo que pasó aquella noche.
La otra chica que estaba en la fiesta. Sí, Yamila, sí. Esa. Estaba tan asustada que salió del pueblo la misma noche. Pero si Rafael Salazar la encuentra, Yamila puede hablar. Rafael no sabe que Yamila existe. Antonio. Antonio. Sí lo sabe. 就在这时，拉斐尔打来电话，他透露自己已经追找到贾米拉的下落。女儿此刻正在一个海边小镇的潜水店打工。拉斐尔没有选择等待，而是下定决心亲自赶往那里，要将她从藏身之地揪出来，逼问出真相。伊莎贝尔心头一紧，她清楚，若是拉斐尔知道真相，孙女恐怕再无生还的可能。她当机立断，催促安东立刻前往国民警卫队举报拉斐尔。 Escúchame atentamente, Antonio. Tienes que ir ahora mismo a la Guardia Civil y denunciar a Rafael Salazar. Los guardias están buscando a Carlos Jaén, el presentador de la tele. Tú diles que sabes que fue Rafael Salazar el que lo secuestró. ¿Eh? Pero ¿cómo sabes tú nada de Carlos Jaén? Por favor, cariño, por una vez en la vida confía en mí. Mira, te van a decir cosas horribles sobre mí. Y quiero que sepas que son verdad. Pero todo lo he hecho por Verónica. Por favor, cariño, haz lo que te digo y ve a la Guardia Civil. 刚出门的拉斐尔就遭到警方的拦截，这让带着冷漠的口吻出现，将拉斐尔传唤带走。 Llevamos días investigando la desaparición de Carlos Jaén, el presentador de televisión. Usted lo conoce, ¿verdad? Yo es que no veo mucho la televisión, ¿sabe usted? Pues Jaén se iba de vacaciones. Debería haber cogido un vuelo a Tailandia, pero nunca subió a ese avión ni llegó al hotel donde tenía hecha la reserva. Y su móvil está apagado. Rafael, no contestes a nada. Buenas. Siéntese, por favor. ¿Me explica qué hacemos aquí? Nada, solo vamos a tomar declaración a su cliente. Nada más. Tome asiento. Hay una serie de pruebas que señalan a su cliente como posible sospechoso. Salga de aquí en 5 minutos. El siguiente eres tú. Pues sabemos que una furgoneta recogió a Carlos Jaén en la puerta de su casa. Una grabación nos permite identificar al conductor, que es un ciudadano turco que ha trabajado para usted. Ahora mismo deben estar deteniendo al turco en el aeropuerto. Quizás esté declarando que usted fue quien le encargó el secuestro de Carlos Jaén. ¿Qué pasa? Que te gusta perseguirme, ¿no? Te lo pasas bien, ¿no es verdad? ¿No tiene otra forma de perder el tiempo? 面对质问，拉斐尔展现出一贯的傲慢与狠劲。他反讽调查无能，说令这些人既没查出杀害女儿的真凶，如今又妄想把新的案子推到自己头上。就在这紧张的时刻，一个重要发现正改变了整个调查的方向。警方收到消息，在伊莎贝尔家中发现的血液样本，经检验确认是贝尔特兰的血液，而不是伊莎贝尔之前声称的猪血。这个发现如同在平静水面投下巨石，正激起层层惊人的波澜。与此同时，伊莎贝尔亲自来到潜水店，终于见到了贾米拉。他一路跟随，找到了女孩的住处。而在另一边，由于缺乏直接证人证言，拉斐尔最终还是被迫释放。他没有丝毫停顿，立刻驾车直奔潜水店，是要将真相揪出。伊莎贝尔敲响房门，谎称是受他父母指引而来，并坚称必须与他谈一件重要的事情。贾米拉虽然疑惑，却还是将他迎进屋内。两人落座后，伊莎贝尔却巧妙地支开贾米拉，借口让他去拿牛奶。就在这一瞬间，他居然在对方的杯子里下了药。与此同时，警长找到安东，质问伊莎贝尔的下落。此时他既不在家中，车子也不见踪影，电话更是无人接听。安东只能无奈回应，母亲一直有这种习惯，说消失就消失，从不留痕迹。Usted vino y me dijo que había recibido una llamada anónima con información de Carlos Jaén, pero los dos sabemos que es mentira. Fue Isabel. Es una mujer de 70 años, por Dios. ¿Cómo va a saber ella nada de Carlos Jaén? Antonio, Isabel dijo que la sangre que encontramos en su casa era de cerdo, pero en realidad es de Beltrán. Su madre no está bien. No sé cómo ha podido pasar, pero puede haberse relacionado con Rafael Salazar. Rafael Salazar está detenido. No, ya no. Lo hemos tenido que soltar por falta de pruebas. Antonio, usted es consciente de lo que estoy diciendo, ¿no? Estoy hablando de que su madre puede estar implicada en 2 homicidios. El de Beltrán y el de Carlos Jaén. Hay que detenerla, Antonio. Es que no sé dónde está. 贾米尔喝了下了药的咖啡后陷入昏迷，伊莎贝尔掏出刀子准备杀了贾米尔灭口，可关键时刻他却迟迟无法下手。鞋底那份人性与善意最终让他停住了动作。就在此时，他注意到墙上的照片，带着贾米尔与维罗的合影，笑容定格在瞬间，仿佛诉说两人依然保持着亲密的联系。然而更让他震撼的是，身后突然传来一个熟悉的声音。维罗的突然现身让伊莎贝尔激动得几乎落泪，老人紧紧抱着孙女，满心的幸福与安慰涌上心头。然而真相的阴影依旧笼罩不散。
维罗坦言，关于玛塔的死亡，除了他和父亲，没人真正知道真相。可警方早已掌握了部分线索，甚至可能已经盯上了贾米拉。一旦他的名字曝光，等待他的只有再次逃亡。女儿心中充满不甘，抱怨自己为何又永远生活在躲避中，而现实的残酷也在此刻再次显露。贾米尔接到同事的电话，有人在前旅店打探他的消息。伊莎贝尔意识到是拉斐尔来了，立刻带着他们迅速逃离。然而当拉斐尔随着线索闯进贾米拉的住所时，屋内早已人去楼空。伊莎贝尔带着维罗与贾米拉来到一个名叫吉欧的熟人家中，吉欧热带的接待了3人，给予他们短暂的庇护。夜色降临，贾米拉因头晕早早入睡，留下伊莎贝尔与维罗独处。¿Cómo os reencontrasteis? 维罗向祖母坦白，这里通过假身份在社交媒体上与贾米拉重新建立了联系，趁着这段隐秘的交流，才让两人最终在现实中相见。然而这份迟来的团聚并未带来纯粹的喜悦，维罗心中始终压着一块沉重的石头。父亲曾许诺总有一天一家人会再次团聚，可那一天始终没有到来。如果不是贾米拉，他甚至不敢相信自己还能重新拥抱亲人。在最初的日子里，噩梦频频侵扰，玛塔的身影一次次出现在梦境中，挥之不去的罪恶感让他觉得自己理应承受这一切。他质疑命运的不公，为什么自己还能够拥有幸福，而玛塔却永远停留在那个夜晚。 Yo sea feliz. No sé, supongo que me creía más lista que nadie. Sacaba una pasta y me lo pasaba bien. Hasta convencí a Marta de que viniera. Pero esa niña no necesitaba el dinero. No todo era el dinero. En el fondo, a lo mejor, las dos necesitábamos lo mismo. Escapar un poco de nuestras vidas. Desde que murió mamá, no fue fácil. Pero, ¿por qué no me contaste que te sentías así? Yo estaba ahí. No, abuela, tú no estabas. Ibas y venías, decías tu vida. Y me parece bien, pero en casa el hueco que dejó mamá lo ocupé yo. Con papá, con Lupe. Tú siempre has sido solitaria y un poco egoísta. Eso es lo que te decía tu padre. No, eso es lo que yo veía. Pero que no me parece mal, que cada uno es como es. Tan horribles eran los pendientes que te regalé. 当第二天贾米尔醒来，发现伊莎贝尔已经不告而别。伊莎贝尔独自找到拉斐尔。 ¿Una vez has pensado que a lo mejor todo esto que estamos haciendo es inútil? Inútil. Sí, que deberíamos parar. Ahora resulta que no quieres saber quién mató a tu nieta Isabel. Si es que no tenemos ni idea de lo que pasó. Pudo ocurrir cualquier cosa. Hasta que fuera un accidente. A mi hija la violaron. La mataron con una piedra y la echaron al mar. Eso no es un accidente, Isabel. A no ser que me esté ocultando algo, claro. Rafael, tengo la sensación de que cuando todo esto pase, no nos vamos a sentir mejor que ahora. Eso ya lo sé yo, Isabel. Lo sé desde el día que murió mi niña. Que no me voy a sentir mejor. Y ojalá las cosas hubieran sido de otra manera y hubiera echado más tiempo con ella. Pero ya nunca va a pasar. Pero esto sí. En esto no la voy a defraudar. Esta venganza se la debo. 没能劝斗拉斐尔的伊莎贝尔心中升起更沉重的危机感，他立刻打去电话，要求儿子严格按照指示，让维罗载着前往摩洛哥，继续那种流亡般的生活。可安东却冷冷回应，声称维罗早已死去。短短一句话如同警钟骤然敲响，让伊丽莎白立刻意识到警方正在监听电话。他明白局势已经不容拖延，随即启动了另一套计划。他找到维罗与贾米拉，告诫两人聚在一起只会招致更大的危险。为了保护他们，他让贾米拉前往安全的旅馆隐匿行踪，而维罗则必须尽快启程返回摩洛哥。随后伊莎贝尔驱车亲自接上了拉斐尔。 Rafael, monta. Sé dónde está Yamila. ¿Y cómo es que la has encontrado? Te mentí, Rafael. Estuve con ella antes de que tú llegaras a San José. La saqué de su casa y me la llevé a una comuna que conozco. Pero ya no está allí. La he dejado cerca de la cala de San Pedro para que puedas hablar con ella. 伊莎贝尔声称自己已将贾米拉带到圣佩德罗湾附近，
试图用这个线索暂时稳住拉斐尔，然拉斐尔并不满足，他质问为何至今没能从女孩口中得到任何答案。面对步步紧逼的质问，伊莎贝尔坦白自己需要时间，他也无法继续承受这场追逐的负重，并直言自己并不像拉斐尔。可拉斐尔却冷笑回应，过去2年他几乎已经放下，可伊丽莎白的出现在他点燃了心中的仇恨，让他走上无法回头的道路。他记得2人其实并无不同，直到真相彻底揭开，他绝不会停下脚步。僵者之中，一个足以颠覆所有猜测的真相终于浮出水面，维罗还活着。当伊莎贝尔将那晚的真相告诉拉斐尔后，拉斐尔却难以接受这个真相。Fue un accidente. No. A mi niña la violaron y la tiraron al mar. Eso fue lo que pasó con mi Marta. No fue ningún accidente. Y después mi hijo ayudó a Verónica a huir porque tenían miedo de ti. ¿Desde cuándo lo sabes? Fue un ¿Y accidente. desde cuándo lo sabes? Desde ayer. Yamila te puede confirmar todo lo que te he dicho. Por eso vamos a verla. ¿Dónde está Verónica? No. No. ¿Dónde está tu hijo? Ellos no. Que me digas dónde están, Isabel. No, no, ellos no. Que me lo diga. Que me diga dónde están. No voy a parar, ¿me escucha, Isabel? Que me lo diga.《最终镜头定在一段意味深长的箴言上，在踏上复仇之路之前，最好先挖好2座坟墓，因为复仇不仅吞噬敌人，也会毁掉自己。整部故事在这句话的回响中落幕，仇恨与执念像无形的深渊，将每一个人都拖向无法避免的毁灭。